เขาเจ้ามาไถสวนสิปลูกถั่วเนี่ย สิปลูกถั่วอยู่บริเวณสวนมัน บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย นี่คือเหตุการณ์เขาเจ้ามาไถดินครับ ไถสวนพี่น้อง ไถสวนปลูกบักถั่วแหละ เปลี่ยนบรรยากาศจากมันมาเป็นบักถั่วพี่น้อง บ้านนี้ ปลูกบักถั่วทดแทนนะ ตอนนึงก็ปลูกมัน ก้นมันไปขายแล้ว บัดนี้สิปลูกบักถั่วฝักยาวเด้ ประจำปี พอได้ค้ำได้ขาย ว่าง่ายนี่ ดันไว้ เพิ่นกำลังไถอยู่นะ ไถเสียเพิ่น ถ้าบ่ดันก่อนบ่ได้ มันหก มันหก มันบ่ค่อย ว่าน้ำสิบ่ไหลเด้ น้ำมันสิบ่ไหลมาทางนี้ ต้องให้ไถมาทางนี้ เวลาดูดน้ำใส่มันก็สิไหลมาทางพี้เด้ นี่ นี่ มันต่ำมาทางนี้ นี่คือการเพิ่นกำลังไถเด้อ รถไถเพิ่นไถ รถไถเสียหนุ่ยเพิ่นไถให้แล้ว มาจ้างเพิ่นได้บ่นี่ จ้างเพิ่นมาไถ นี่ ปลูกบักถั่วทดแทนมัน ว่าง่าย พันกุ๊กพันกบ รถไถเพิ่นก็ได้ รถไถเสียหนุ่ยนี่ ข้าได้จ้างเพิ่นมาเด้ บ่ฮอดไร่ดอก ประมาณงานสองงานนี่แหละ อันนี้ฮะ จ้างเพิ่นมาไถแล้วจะปลูกบักถั่วใส่ ทดแทนอันมันอันนี้ ว่าตอนค่ำมื้อนี้ พาเพื่อนๆ ผู้ติดตามมาเบิ่งวิธีการสิปลูกบักถั่ว ว่าง่าย ต้องดันซะก่อนนะ ดันให้มันแปนซะก่อน จั่งสิมาเฮ็ดร่องเฮ็ดหลุมเด้ เฮ็ดหลุมสิปลูกบักถั่วประจำปี พอได้ค้ำได้ขาย ว่าง่ายนี่ เพิ่นจักเพิ่นมาดัน